เมียไปบ้านแม่ แม่บ่สบาย ไปดูแลแม่ 3 วัน ทางบ้านผัวเอาผู้หญิงเข้ามาอยู่ พี่น้อง มันน่าเจ็บใจส่ำใดเจ้าว่า เอ้า บ่อยู่บ้านแค่ 3 วัน ไปบ้านแม่ เนื่องจากแม่บ่สบายนะคะ พอกลับมาบ้าน สามีพาผู้หญิงมาอยู่บ้าน มาตั้งแต่มื้อใดก็บ่ฮู้ มาเห็นกับตาเลยนะคะ มาเห็นกับตา เนื่องจากว่าเมียนั้นบ่เคยสงสัยในตัวของผัวเลยว่าจะเป็นคนแบบนี้ จะเป็นคนแบบนี้ แล้วทีนี้วันหนึ่งเนาะ วันหนึ่งแม่นั้นเกิดบ่สบาย ก็เลยไปดูแลแม่ในช่วงเวลาที่เพิ่นบ่สบายเนาะ เฮาเป็นลูก เฮาก็ต้องไปทำหน้าที่แม่นบ่ แล้วทีนี้กลับมาวันที่ 3 ซึ่งกลับมาแบบบ่ได้โทรมาบอกว่า บอกผัวว่าจะกลับบ้าน แต่ว่าพอสิกลับก็กลับมาเลยจั่งซี้นะ พอมาเห็นผู้หญิงคนนั้นอยู่บ้าน